반갑습니다. 열정의 장작 넣기 88회차입니다. 88번째 시간이 되었습니다. 오늘은 이 얘기로 여러분들에게 좋은 에너지를 드리도록 하겠습니다. 어, 내 마음에 좋은 에너지가 흐를 수 있도록 파이프를 청소하자에 대해서 한번 얘기를 해보겠습니다. 저는 이렇게 표현을 하고 싶습니다. 내 마음을 파이프라고 생각을 하고 살아갑니다. 이 파이프가 이제 깨끗하면은 거기에 이제 물이 흘러보낼 때 깨끗한 물이 그대로 흘러나오겠죠. 그런데 깨끗한 물을 보냈는데 내 파이프가 만약에 녹슬거나 더러운 상태, 오물이 끼어 있는 상태가 되었을 경우에는 이 파이프에 깨끗한 물이 들어가도 물은 결과값은 엄청 더러운 물이 나오겠죠. 그런데 우리가 삶을 살아가는 데 있어서 이 파이프를 매일매일 깨끗하게 청소를 해야 됩니다. 양치를 3분 동안 하듯이 우리 마음의 파이프를 매일매일 뭐 작게나마 3분씩이라도 매일 점검하며, 만약에 오물이 좀 끼어 있다면은 내 마음속에 지금 오물이 끼어 있구나. 내가 지금 나쁜 생각을 하고 있구나. 그럼 이 나쁜 생각을 어떻게 바꾸면 좋을까? 내가 지금 불안하구나. 그럼 한번 용기를 가지고 한번 해결해 보자. 이렇게 마인드 전환을, 긍정적인 사고로 전환을 하시다 보면은 자연스럽게 이 파이프가 청소가 될 겁니다. 그러면은 깨끗한 물이 들어왔을 때 이 파이프에서 깨끗한 파이프에서 깨끗한 물이 나오듯이 여러분들의 삶도 결국은 깨끗하고 좋은 삶으로 살아갈 수 있을 것입니다. 그래서 제가 매일 얘기하는 게, 좋은 생각과 좋은 행동은 좋은 현실을 만든다라고 말씀을 드리잖아요. 그러니까 좋은 생각을 해도 내가 이것을 받아들이는, 좋은 생각이 들어와도 뭐 좋은 것들을 다른 사람들과의 대화라든지 좋은 대화, 아니면은 뭐 좋은 독서, 아니면은 이제 좋은 동기부여 영상을 봐도 내 마음의 파이프가 이게 깨끗하지 않으면은 받아들이기 어려운 거죠. 나쁘게 나오겠죠. 저거 현실적으로 안 돼. 저거 나는 안 되던데, 쉽지 않던데, 이런 식으로 이렇게 바로 반응을 하더라고요. 그런데 내가 마음의 파이프, 이 내면의 내 마음을 매일매일 청소하고 깨끗이 치우다 보니까 이런 좋은 독서라든지 이런 영향을 받을 때마다, 좋네. 맞아. 한번 해보자. 이런 식으로 행동으로 나올 수 있는 것 같습니다. 그러니까 여러분들도 내 안에 이 좋은 파이프를 매일매일 청소하고 매일매일 관리하고 매일매일 신경 쓰시길 바라겠습니다. 왜냐하면 우리 안에 있는 이 마음은 남이 관리해 줄 수가 없습니다. 이 파이프를 남들이 청소해 줄 수가 없어요. 뭐 잠깐 청소는 해줄 수 있겠지만 그것도 잠깐이에요. 진짜 겉만 청소하는 느낌인 거죠. 그러니까 이 내면에 있는 파이프, 좋은 에너지를 흘러보낼 수 있게 하는 이 파이프를 청소하시려면은 본인 스스로 매일매일 내 마음을 체크하시고 건강하게, 깨끗하게, 맑게, 자신 있게 이렇게 청소하시길 바라겠습니다. 저는 또 오늘 이렇게 여러분들에게 아, 좋은 에너지 전하면서 행동으로서 실천하는 투제입니다. 그러다 보니까 자연스럽게 내 마음의 파이프를 청소할 수 있습니다. 여러분들도 저처럼 저를 따라서 한번 해보시길 바라겠습니다. 오늘은 여기까지. 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 내일 뵙겠습니다. 안녕.